హాయ్ ఫ్రెండ్స్, తెలంగాణ ఫుడ్ ఫ్యాక్టరీ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈరోజు చికెన్ డ్రై ఎలా చేయాలో చూద్దాం. ముందుగా మీరు తెచ్చుకున్న చికెన్ను బాగా కడగండి. ఓకే, ఒక ఉల్లిగడ్డ తీసుకోండి. మిర్చిని ఇలా కట్ చేసుకోవాలి. ఒక టమాటా ఒకటే తీసుకోండి, మరీ ఎక్కువ తీసుకోకండి, ఎందుకంటే కూర తీయగా అవుతుంది. మళ్ళీ కొత్తిమీర కొంచెం సరిపడా, మీకు ఎంత సరిపోతుందో అంత. అలాగే కరివేపాకు అట్లనే వేసుకున్నా ఏం కాదు, నేను కట్ చేసి వేసుకుంటున్నా. మీకు ఎట్లా వీలైతే అట్లా వేసుకోండి, ఓకేనా? ఇలా మనం ముందుగా అన్నీ రెడీ చేసి పెట్టుకోవాలి. ఇలా చేసుకోవడం వల్ల కర్రీ వండంగా ఎలాంటి ఇబ్బంది ఉండదు అన్నట్టు. గోల్డ్ కలర్ వచ్చేంత వరకు వేసుకోవాలి. ఓకే, మీకు అల్లం కాలేదో లేదో తెలవడానికి మీరు పెట్టుకున్న భగవానికి అంటుకుంటుంది. ఇప్పుడు టమాటాలు వేసుకోండి. కరివేపాకు, కొంచెం కొత్తిమీర, పసుపు, కారం తగినంత వేసుకోండి. పచ్చిధనియాల పొడి, వేయించిన ధనియాల పొడి,
ఓకే ఫ్రెండ్స్, రెడీ అయింది. ఎంత బాగా కాలిందో చూడండి. ఓకే, చికెన్ డ్రై రెడీ అయిపోయింది. టేస్ట్ ఎలా ఉందో చూద్దాం. చాలా బాగా వచ్చింది, సూపర్గా ఉన్నది. ఇలాంటి వీడియోస్ కోసం తెలంగాణ ఫుడ్ ఫ్యాక్టరీని సబ్స్క్రైబ్ చేయండి. అలాగే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మందులో తింటేనా నా సామిరంగా